বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পক্ষীয়ে জানার আগে জানে তার মায়। বেটিন্তে ডাক্তরে যেদিন নাড়ি কাটাইয়া আগলাইন, অউ নাড়িয়ে আর মার নাড়িয়ে একটা সম্পর্ক আছে, যেলা আপনার আমার সিমে আর টাওয়ারে। যদি আমেরিকাত কও নম্বর মারিয়া, "কিতারে মন্নান, কিতা কররায়?" বুলে, "না ভাইসাব, বড় ভাইসাব, অউ বাসো বইছি আমরা।" ভিডিও কল লাগাও চাইন, লাগাইয়া দেখরায় হাছা। যেলা ইকসা হাছা, এটা কি আরো বড় হাছা। অউ যেদিন বাইচ্চার নাড়ি কাটিয়া মার অকসা পেটো যায়গি আর বাইচ্চার ইকসা গাইড উঠি কয়দিন বাদে কিতা করইন বেটিন্তে ডাক্তর অকলে। অউ নাড়িআলা জাদুয়ে আর মায় অলা সম্পর্ক, রব্বে কাবার কসম, রব্বে কাবার কসম। সন্তানে যেনু যেতা করো, মাইজির গেছে অটোমেটিক খবর আছে। যেলা আপনে 3 পয়সার বেঙ্গর গুড়া সিম এগু অনো লাগাইয়া 100-200 টেকার জরিয়ায় আমেরিকা, লন্ডন মাতিতা পাররা। অউ আল্লাহ তাবারাকা ওয়া তাআলা মওজুদ, 10 মাস যেনু রাখিয়া জাদু ডেলিভারি অইয়া আইছো, ই মার লগর সম্পর্ক যায় না, যায় না, কউক্কা সুবহানাল্লাহ। এরলাগি আমার মাইয়ে কইতে পারছে, হকলর মাইয়ে কইতে পারইন। ইটা সিগন্যাল আল্লাহ তাআলায় দেইন। কেউ দেখবার আগে মাইজিরে আল্লায় দেখাইবা, কারণ আছে, কারণ আছে। এই মারে দুখ দিও না, এই মারে নারাজ করিও না। অনো নজরুল ইসলাম সাবে কান্দি কান্দিয়া গেছইন। আর নায় কুন্তায় কামাইতো নায়। আল্লাহ, মাই আর বাপ দুইওজন লাগিয়া রাজি করিয়া যারা আছইন, রাজি করিয়া চলবার তৌফিক আতা ফরমাও, কউক্কা আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার বুজুর্গ অকল, তো কোরআনে করিমর মর্যাদা কওয়াত গিয়া আমি মাত যাইবোগি, আমার অবশ্য লাইনো থুড়া আরো 1 মিনিট মাতিলাই। থুড়া চিন্তা করইন জানি যে কাপড় এখানো অলা ফেসাইয়া থওয়ার কারণে বস্তনি কইন, ইখান আর কুনুদিন বাদ জাগাত ব্যবহার করতাম, রোয়াল ইখান বাদ জাগাত ব্যবহার করতা পারতাম না। আর সারা আসমানে ইতারে কিতা কওয়া অর আর ইখানরে কালামুল্লাহ কওয়া অর। নবীজি আর জিব্রাইলে গারে হেরাত আল্লাহ তাআলায় আমারে ইখানো বারবার নিছইন, যেরা গেছইন দেখছইন কত উঁচা, 3.5 মাইল উপরে। অনো নবীজি আল্লাহ আল্লাহ কররা, জিব্রিলে সালাম দিয়া আইয়া কইছইন, পয়লা দিন কোরআন শরীফ নাজিল করতাম, লেখালেখি খাতা উতা নাই। কইছইন, "ইয়া রাসূলুল্লাহ।" থুড়া মাতইন জানি রে বা। কুনুদিন পড়ছইন না, ইটা তো বাদে পড়ানি অইছে। এর আগে নবী উম্মি আছলা। উম্মি তে রাসূলুল্লাহ পড়া না জানতা, গজলও কয়। জিব্রাইলে কইন, "আপনে পড়াও লাগবো, আল্লায় পাঠাইছইন, আমি আল্লাহর হুকুম লইয়া আইছি।" এখন লাগছে বাবা ইনু দরবার। এবলা কিতা কথা? আল্লায় কইলা, "কিতা অইলো? ও, ইনু দরবার লাগাই দিলা কেনে জিব্রিল? পড়াও না।" বুলে, নবীজিয়ে পড়ইন না। জিব্রাইলে তান ভাষায় কইন, "ইকরা ইয়া মুহাম্মদ।" খেয়াল কররা নি? জিব্রাইলে কইতরা, "ইকরা ইয়া মুহাম্মদ", আরবি ভাষায়। "আপনে পড়উক্কা, আল্লায় পাঠাইছইন, আপনে পড়া লাগবো।" কিতা পড়উক্কা ইতা নাই। ইকরা বিসমি কইছইন না, বিসমি বাদে, এই সূরা পয়লা নাজিল অইছে। আপনে পড়উক্কা। নবীজিয়ে কইন, "মা আনা বিকারি, আমি পড়া জানি না রে বা, আমি পড়ছি না, আমারে পড়াইলে না পড়িতাম।" আল্লায় কইলা, "কিতা অইলো?" বুলে, "কিতা অইলো, ইতা তো আপনে দেখরা, এখন কিতা করতাম, আমি এক মজবুরিত পড়ছি।" ও আল্লায় কইলা, "তে আর মাল্টিভিটামিন, অ্যান্টিবায়োটিক দিলাও।" লইয়া আইছইন না নি আল্লাহর গেছ থাকি ফিরাকি মাত। অউ জিব্রাইলে ধরছইন নবীজিরে, ধরি অবায় চাও। এক, দুই, তিন, জিব্রাইলি চিফা বাবা। তিন চিফা দিছইন আর নবীজির সিনাত জিব্রাইলে যা লইয়া আইছলা ডাউনলোড অইগেছে। কউক্কা সুবহানাল্লাহ। এর বাদে আল্লায় কইছইন, "অউ এখন কও।" অউ বাদে 4 নম্বর বার কালো জিব্রিলে কইছইন, "ইকরা বিসমি রাব্বিকাল্লাযী খালাক।" ও নবী, অউ আল্লাহর নামে পড়ো যে আল্লায় আপনারে আর জগতরে সৃষ্টি করছইন। যেমনে কইছইন নবীজির সিনাত ডাউনলোড অইগেছে। নবীজিয়ে মা আনা বিকারিন আগে যে কইছলা, আমি পড়া জানি না, ইখান কইছইন না। আল্লাহর নবীজিয়ে মাল পাইলাইছইন, গুদাম, গোডাউন ডাউনলোড অইগেছে গিয়া, ভরি গেছে। নবীজিয়ে সারা ইকরা বিসমি সূরা লম্বা অগু পড়িয়া গেছইন গি, বড় করি কউক্কা সুবহানাল্লাহ। আল্লাহ, আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগতে জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا، رحمت نے لبوں کو چوم لیا، جب ہم نے نبی کا نام لیا۔ একবার নবীজির নাম লইলে আল্লাহর আরশে আজিমর ক্যাবিনেট পর্যায়র ফিরিস্তা আছে 10 জন, এরা রহমতর দোয়া করইন, একবার দুরূদ শরীফ পড়িয়া, সুবহানাল্লাহ। আপনারার মাগরিবর বাদ থাকি বইতে বইতে রাইত তো এখন 10টার থুড়া আপ বারে। আমি বুঝ পাইয়ার কিছু বিরক্তি লাগছে, থুড়া কষ্ট করি বউক্কা ইনশাআল্লাহ, কষ্ট অর নি? অউ ই সিজন আইয়া হারলে আমার টোটাল রাত্রে ঘুম অয় না। সকালে মাইকর এরিয়া ছাড়িয়া গেলে থুড়া ঘুম আয়, এর লাগি বরাকো যেনউ ওয়াজ করি থাকি এক জাগাত গিয়া করিয়া। আর আমি ডরাই ডরাইয়া কইয়ার, আমার চকুর সামনে আমার বয়সে হুরু, আমার এলাকার 8-10 জন মানুষ এখানে দড়দড়ি পড়িয়া মরি গেছইন, সুগারে কিডনি, চউখ, হার্ট খায়। যেলা হুকনা বাঁশ এগু দেখা যায় সুন্দর, গুনে খাইলে খাইয়া শেষ করিলায়। আল্লায় অত খতরনাক এক বেমার, আল্লার দেওয়া বেমার। বেশিরভাগ মানুষর এখন ঘরে ঘরে। আল্লায় হেফাজত করউক্কা। আর আল্লাহ যাতে মুল্লা তো মানুষর বাড়িত অউ আইয়া হারলে, "হুজুর, থুড়া খাইলাউক্কা, থুড়া খাইলাউক্কা।" এই থুড়া আর বরম আর মরু অতে আঞ্জন মাঞ্জনে, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান। ওরে হুলকুম রোগে মারইন জিকির, দুবাই মুসলমানরে আল্লাহ দিবাই বেফারির নাও সাজে। অউ অনুসারা কুদা। দেখরা নি কিলা উকি মারিয়ার, আমি ওয়াজো উকি দেই না, আমি খাই না। ইফিরাকু বাংলাদেশ থাকি আওয়ার বাদে ধরি লউক্কা এক 10 মাস বাড়িত। কুন্তা বুঝা গেছে না, কিন্তু মাইকো যে সময় ওয়াজ আরম্ভ অই গেছে, ও হুজুর অনুভব করতাম পারিয়ার যে কতটুকু কমজোরি আইছে আমার। ডাক্তরে কইলা যে আপনে বুঝছইন না, ফাত্তর ইগু যে বড় অইছে, বেলফইর বিচি থাকি বড়, 16 এমএম, ইগে সারা রক্ত খাইলায়। সারা রাইত আমার অউ যেতা ড্রেস দেখরা আরো ফিন্দিমু জাকেট উকেট। যে মানষে উজলা অইয়া না হুতিলে রাজাইর তলে ঘুমে ধরতো না। এখন মুজা, অউ পায়জামার তলে আরো এগু আর হকলতা দিয়া, হতইর বাদে বাদে আছাই, বরফ লাখান ঠান্ডা থাকে। রক্ত নাই রে বা, রক্ত নাই। আমার মাইয়া চকুর পানি দারে ফালাইয়া কান্দিছইন। বারইয়া আইতে সময় কইছইন, দেখিছে না, বলো, "কিতা অইছে?" বুলে, "যা, তুই যেন কস ঠান্ডা।" কইলাম, "এখানে সারা বিরোলা ঠান্ডা রইব, ধরে না।" আশা করি আর ইটা কওয়ার অর্থ আছে। আইয়া যে আজিজি, বিলকুল মায়ুস অইবা না। আমি যেবলা আমার সিগনাল এখনো মারা শুরু করি দিছে। আমারে আল্লায় অলা তৌফিক দিছইন, তুফান মেইল ডাকি থাকি, এগুরে ঢং করি। 4 ঘন্টা, 5 ঘন্টা উবাইয়া, বইয়া, যত করতাম অত আরো আওয়াজ ভালা অইতো। কিতা করমু ভাইয়াইন, বয়স অতটা নাই। আল্লাহ তাআলায় আমারে কমজোর বানাইছইন বিভিন্ন লাইনে। গুনাও করছি নাকি কিতা নি, বেমার রহমত জানিয়ার না। আল্লায় কিতা লাগি যতরে বেমার দিছইন। কোরআন শরীফো সূরায়ে তাগাবুনো লাস্ট রুকুত আল্লাহ তাআলায় কইতরা, "মা আসাবা মিন মুসিবাতিন ইল্লা বিইজনিল্লাহ।" যত ধরনর বেলা বলা, বেমার আজার অয়, ইতা আমি আল্লায় দেই, তুমি তাইন আমারে কিচ্ছু সমালোচনা করিও না। ইতা নিয়ামত স্বরূপ মানিয়া নিও। নবীজির বেমার আছিল না নি? কত বেমার আছিল, কত বেমার আছিল ভাই অকল, কত অলা বড় বড় সারা বুজুর্গ অকলরও দেখছি। আমার এক উস্তাদ, হায় রে হায়, আল্লাহ তাআলায় তানে বিছনাত 13 বছর রাখছে। অউ বদরপুর গিয়া দেখউক্কা, অরিনগরী হুজুর, আইজ কয়েক বছর থাকি বিছনাত, কত বড় আলিম। অয় না নি ইলা? একদিন এক মানষে কইলো, "কেনে বা, তুমি তো আল্লায় দিলে আশিক, মারিফতি, অতা গাও নবীজির, তুমার আবার ডায়াবেটিস কেনে?" এবলা এরে কিতা বুঝাইতাম? হেফড়া চিনো নি, হেফড়া, তেতলা। তেতলা। ইগে মারতে মারতে গর্দনা ধরিয়া যেগে মারের, ইগু শক্তিশালী নিয়া একদম আজাইয়া মুরতাও না থনু থইছে, আজাইয়া জিবরা বার করিছে, এর মাঝে কইলো, "কিতা বুঝবা আছে?" বুলে, "তুন কিতা বুঝবা আছে?" কইলো, "আমি কিতা বুঝাইতাম? আমি তো তুন তলে যেগু ইগে অলা খাত কইয়া সেফ এক জরা দিছে, হে তো লড়তো পারের না, ইগু শক্তিশালী। সেফ দিয়া কপাল করাই দিছে।" কইলো, "কিতা বুঝবাস?" কইলো, "তুন তো সেফ এক জরা দিছত, আমি তো ফুসি লইছি। তোরে যেন হিন থাকি ধাক্কাই ধাক্কাই আনিয়া গর্দনা ধরি জিবরা বার করি দিলাম, বুকুর উপরে আটু মারিয়া। তুন কিতা বুঝবাস?" বুলে, "না, না, তুন বিষয় উল্টা বুঝছো। আমি তো জমিনো চিত অইয়া, আমি তো আসমান, তেরা, চান, সুরুজ দেখিয়ার। তুন তো ভাই উফইত অইয়া, তুন কুনু বেং দেখরে না। গতিকে আমি জিতিছি।" অউ ই তেতলা হেফড়ারে কে বুঝাইতো এখন? এবলা চিন্তা করো, তুমি গান গাও, গজল গাও, শের গাও, তুমার আবার ডায়াবেটিস কেনে মানুষে কে কর? কইয়া অইন্য আরো দুই শব্দ কইছে, আমি আর আপনারারে কইবার কাম নাই। কইলাম, হুদ্দা ইগুতার লগে তর্ক করি লাভ নাই। এখান কইলেই, যেখান কইছে, দুই এখান কইছে, ইতা যেতা মনে করে তা খাওয়া পরার বাড়িত গিয়া থাল ভরি ভরি, বুঝছইন? অউ এর লাগি। মানষে খানি দেইন হাজাইয়া হারাম করি, অতখান খাওয়া, ইতা আইজকে থাকি নায়, 12 বছর থাকি খানি কন্ট্রোলিং অইগেছে গি। এবলা হে জ্বলিয়া মরি যার, মানষর আর অইলো, ইতা যে আউরি যাউরি যেতা দেইন সারা খাইলাও। আমি বললাম, "ওই আমি রাক্ষস খাইলাইমু।" আন্দাজি কারবার। তে হুদ্দা খাওয়া যায় না। আমার ভাই অকল, আমার বুজুর্গ অকল, আইয়ো আসল মাতো যাইগি। ইনো যত আমরা বনো, ইলা কেউ আছি নি যে কলিমা তৈবা জানি না? জানি। কলিমা তৈবা যে সময় পড়াইছইন, থুড়া গড়গঠন বুঝবা, মজা লাগবো থুড়া বাদে। কলিমা তৈবা যেদিন পড়াইছইন, যেদিন মেসাবে অলা কইছইন নি, হুরু আছলাম না নি? যে, "কও রে বা, কলিমা তৈবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, খাইলা বারাইও যাওগি।" ইলা কইছইন নি? বাড়িত পড়াউক্কা, টিউশনির হুজুরে পড়াউক্কা আর মসজিদো, ইগু ছোট মানুষ, ইগুরে রডানি লইছইন, এক টুকরা এক টুকরা করি কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর, অলা এক টুকরা এক টুকরা করি পড়াইছইন। কয়েক দিনে অগে হিকিছে, ইগু হুরু মানুষ। ওই যে অ্যাক্টিভ করিয়া থইছইন, কাম অইগেছে, কও সুবহানাল্লাহ। ডরাইও না। অ্যাক্টিভ করিয়া যতই থইছো, যত কইছো, সার্টিফিকেট পাইলিছো, confirm ticket reservation. এখন খালি ট্রেন আইতো, মউত আইতো, আর নবীজিয়ে ড্রাইভারি করবা, বয়তুল্লাহ খানায় কাবা ইঞ্জিল অইবো, আর মোহাম্মদী ময়না অকল জন্নতো যাইবা, কও সুবহানাল্লাহ।